ข่าวดีที่ 19 มื้ออื่นนี้ ธิดาลาว พร้อมกับครอบครัวศรีวิไล ได้ออกคอนเสิร์ตอีกแล้ว จั่งแม่นดัง จั่งแม่นปังในช่วงนี้แท้น้อ สบายดี FC แฟนคลับทุกๆ ท่านก็แล้วกัน มาพบมาพ้อกันคลิปนี้ เหื่อไหลไคลย้อย หน้าผากเริ่มมองๆ ไปซื้อปี้รถไฟไปหลวงพระบาง ซื้อมื้ออื่นบ่มี มื้อฮือบ่มี ได้วันเสาร์วันที่ 21 ป๊าดโธ่ ช่วง 11 โมงเช้า มื้อวันที่ 21 อันนี้ยังบ่ตกใจ ถือว่าเป็นเรื่องธรรมดา แต่ว่าน้ำมันรถกะสิหมด ไปเลาะปั๊มใดก็บ่มี ไปเลาะปั๊มใดก็บ่มี ไปตั้งแต่ตอนเช้า ยันฮอดตอนแลง 14 ปั๊มที่ข้อยไปเลาะ หมดทุกปั๊ม ถ้าอยากได้น้ำมันว่าแม่นให้ตื่นแต่เช้าประมาณ 5-6 โมงเช้าไปต่อคิวเอา 5-6 โมงเช้าไปต่อคิว 8 โมงเขาเจ้าเปิด เขาเจ้าจะขายแต่ช่วงประมาณ 8 โมงหา 10 โมงนี่แหละ แล้วก็ปิดแล้ว ท่านผู้ชม FC แฟนคลับ โอ้ยเนาะ น้ำมันรถก็ยังเหลือแต่เคิ่งถัง จะได้เดินทางนี่อีกประมาณ 100 กิโลนี่แหละ เคิ่งถังนี่นะ ไปอีกประมาณ 100 กิโล แต่เฮาก็บ่ได้เดินทางไปไสดอกท่านผู้ชม มาเฮ็ดคลิปเฮ็ดข่าว มีเวียกก็ไปเวียกอยู่บริเวณในรัศมีประมาณ 10 กิโล เหลือนั้นก็ไปดำปูดำปลา ระยะรัศมี 20 กิโล สรุปรวมแล้วนี่ยังเหลือน้ำมันเคิ่งถังนี่ ก็สิใช้ได้อีกประมาณ 3 วัน 4 วันเท่านั้นแหละท่านผู้ชม FC แฟนคลับเอ้ยเนาะ เอากลับคืนมาสู่หัวข้อหลักของพวกเฮา นอกเรื่องหลายแล้วท่านผู้ชม หลายแล้ว มีข้อมูลข่าวสารล่าสุดเนาะ จากพ่อภูศรีวิไลได้ออกมาโพสต์เคลื่อนไหว มื้อนี้นี่เป็นสิ่งที่น่าพึงพอใจของ FC แฟนคลับหลายที่สุด คอนเสิร์ตกลางแจ้ง คอนเสิร์ตแก้บนของน้องธิดาลาวก็ปรารถนา ใผจะไปคิดไปฝันว่ามันจะออกมาดีขนาดนี้ แดดจะฮ้อนเปรี้ยงๆ ส่ำใด FC แฟนคลับ ยืนเต้นใส่กับธิดาลาวอยู่หน้าเวทีเลย ฮ้อนก็เอาเสื้อมาปกหัวแล้วก็เต้น เต้น จักไผเป็นไผบ่ฮู้ มีประมาณ 10 ปลายคนท่านผู้ชม ส่วนที่เหลือกับผู้เฒ่ากับเด็กน้อยก็นั่งอยู่ก้องต้นไม้ นั่งอยู่ก้องต้นนั่นต้นนี่ไปท่านผู้ชม มันฮ้อนนี่ ข้อยเชื่อว่าคันว่าตอนกลางคืนนี่ มาลัยทิพย์หน้าเวทีข้อยว่าเต็มกระตาแน่นอน คนหลาย คนหลายท่านผู้ชมเอ้ยเนาะ วิดเรื่องมื้อนี้ไป มาเรื่องมื้ออื่นอีกแล้ว เมื่อ 15 นาทีที่ผ่านมา พ่อภูออกมาโพสต์เคลื่อนไหวเรียบร้อยแล้ว วันที่ 19 มีนา วัดหนองเดิ่น อำเภอป่าทาย ว่าซั่นเด้ ธิดาลาว ปรารถนา เค ศรีวิไล สามคน ขึ้นเวที 8 โมงครึ่งตอนแลงเด้อ 8 โมงครึ่งตอนแลง 20 โมง 30 นาที พอแต่หลวงพ่อบอกให้ลิงมากินข้าวอยู่วัดเด้อ เสียงตอบอย่างไวว่า หนูสิไปแต่เว็นๆ เด้อค่ะ ว่าซั่น โอ้โห ท่านผู้ชม เฮ้ย นับตั้งแต่มื้อไปลาวกลับคืนมา ก็เริ่มมีข่าวดีเข้ามา เข้ามา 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 เฮ้ย บ่ธรรมดาเด้ท่านผู้ชม เดือนนี้เป็นเดือนที่น้องธิดาลาวกับครอบครัวศรีวิไลมีงานหลายที่สุด เพราะว่าทั้งวงใหญ่หลายวงติดต่อมาหา ก็บ่สามารถไปช่วยวงใหญ่ได้ ถึงแม้นว่างานเดือนนี้ส่วนใหญ่จะเป็นงานช่วย แต่สัจจะวาจาได้เว้าออกไปแล้วกับวัดกับวา พ่อภูต้องปฏิบัติตาม ถึงแม้นว่าจะมีงานมีเงิน เขาเอาเงินให้ มีเงินจ้าง งานจ้าง แต่เฮาก็บ่สามารถปะงานฟรีไปได้ ตกลงแล้วสัจจะเป็นสัจจะ ข้อยหวังว่าสิ่งที่พ่อภูจับแขนลูกพากันเฮ็ดกันสร้างกับวัดกับวา กับพระพุทธศาสนา มันจะนำพาสิ่งดีๆ มาให้ในอนาคตเป็นแท้แน่นอน สำหรับข้อยคิดว่าแนวนั้นนะท่านผู้ชมเอ้ย เนาะ อันนี้คือเรื่องราวที่มันเกิดขึ้นสดๆ ฮ้อนๆ ข้อยก็คิดว่ามีแต่งานมื้อนี้แล้วก็สิมิดเงียบไปแล้วซั่นดอก แล้วอย่าลืมเด้อ เดือนนี้นะ งานใหญ่ยังรอท่าอยู่ วันที่ 31 แม่นบ่ อยู่ที่เมืองโขง เกาะดอนโขง เกาะกลางแม่น้ำของ 31 มันเดือนนี้หรือว่าเดือนเมษาวะ คือว่า 31 เดือนมีนานี่นะท่านผู้ชมเอ้ย มันต้องเป็นงานใหญ่ อาจจะบ่เป็นงานใหญ่ แต่ข้อยคิดว่ามันจะสร้างความฮือฮาให้กับน้องธิดาลาว 100 เปอร์เซ็นต์ เพราะว่ากลับคืนมาแสดงผืนแผ่นดินเกิด แล้วชาวเมืองโขง ชาวแขวงจำปาสักก็ฮู้จักธิดาลาวหลาย ฮู้หลายเลยละท่านผู้ชม มาเบิ่งว่าสนามจะแตกอาญะ คนจะล้นเกาะบ่ เกาะกลางแม่น้ำโขงนี่ เกาะดอนโขงนี่ ความกว้างนี่ก็สิประมาณ 4 กิโลบ่ ความยาว 17 กิโล เป็นเกาะกลางแม่น้ำโขงที่ใหญ่ที่สุดในบรรดาแม่น้ำโขงเด้ ตั้งแต่จีนลงมาฮอดเวียดนามนี่ ถือว่าเกาะนี่เป็นเกาะใหญ่ที่สุด อยู่ในหั้นมี 4,000 เกาะ หรือว่า 4,000 ดอน ลาวเอิ้นว่าดอน ดอนน้อย ดอนใหญ่ แต่ว่าดอนที่มีคนอยู่ เกาะที่มีคนอยู่นี่มีประมาณ 10 ปลายกว่าเกาะ ที่มีคนลาวอาศัยอยู่นี่นะ หรือจะเอิ้นอีกอย่างหนึ่งกะ เจ้าแห่งเกาะดอน ลุ่มแม่น้ำโขงเนาะ อยู่ดินแดนแห่งนั้น วิดดอนโขงไปแล้ว วิดเมืองโขงไปแล้ว ตกใส่ลีพี ตกใส่คอนพะเพ็ง กะทะลุเข้าดินแดนเขมร ท่านผู้ชม ดินแดนแห่งปลาโลมา หรือเฮาเอิ้นว่าปลาข่าน้ำจืด ซ่วยคนตกน้ำ ประวัติบ่ธรรมดา นี่ท่านผู้ชมเอ้ย อันนี้ก็คือข้อมูลข่าวสารคร่าวๆ แสดงความดีอกดีใจกับน้องธิดาลาวกับครอบครัวศรีวิไล พ่อภูแม่เพิ่งเนาะ ถึงแม้นว่าอาจจะเป็นงานซ่วย อาจจะเป็นงานฟรี ก็ขอให้หมานมาลัยอยู่บนเวที ก็ขอให้น้องธิดาลาว น้องปาด ไอเค หมานทริปหน้าเวทีก็แล้วกัน ไปแต่ละงานก็ให้มันอย่างน้อยๆ ก็ให้มันได้ 500 1,000 พอได้เงินเติมน้ำมูกน้ำมัน กลับมาเฮือนมาซาน ท่านผู้ชมเนาะ ก็เห็นใจอยู่ เห็นใจอยู่ ก็สิเฮ็ดแนวใดได้เฮาเนาะ เฮาเป็นศิลปินหน้าใหม่ ศิลปินน้องใหม่ เฮาต้องได้ขอ เฮาต้องได้เข้าหาเพิ่น ถ้าเฮามีชื่อเสียงอนาคตอีกปีหนึ่ง 2 ปีข้างหน้า นั่งขาขึ้นห้างอยู่เฮือน เพิ่นหักสิโทรมาหา เพิ่นหักสิตามหาคิวเฮา ท่านผู้ชม แม่นผู้ใดก็เป็นแนวนี้หมดทุกคน บ่มีศิลปินใดเนาะ ที่จะบ่ไปขอออกทีวี ที่จะบ่ไปขอขึ้นเวทีนั้นเวทีนี้ มีแบบนี้เกือบหมดทุกคน ก่อนจะโด่งจะดังไปหน้า อดทนเอาเด้อ อีหล่าธิดาลาว ปรารถนา ไอ ทีมงานศรีวิไล หมดสู่ผู้สู่คนเนาะ สำหรับคลิปนี้ก็ขอฝากฝังเอาไว้ส่ำนี้ก็แล้วกันเด้อ ไผเห็นก็อีตนสงสารแน่ ฝากกดไลค์กดแชร์กดติดตาม อีตนสงสารศิลปินยังบ่แล้ว อีตนสงสารเจ้าของช่องแน่ ช่วงนี้ยอดวิวตกหลาย ฝากกดไลค์กดแชร์กดติดตาม ที่สำคัญอย่ากดข้ามโฆษณา เบิ่งให้แหน่เด้อ คันพวกเจ้าบ่เบิ่งนี่ยอดตก 2 เดือนจึงได้เงินเทื่อหนึ่ง ก็บ่มีเงินสิไปซื้อบัตรมาเติมเน็ตให้พวกเจ้าเบิ่งเด้ ท่านผู้ชม FC แฟนคลับเด้อ เอา บ่เว้าหลายเด้ เพิ่นสิซังหน้า ลาท่านผู้ชมไปก่อน สบายดี